아유 유지배인 이지배인인데 나만 못살겠고 이 손님 내가 아주 특별하게 모시는 손님이야 그러니까 오늘 하루 잘 모시고 내일부터 휴가 가서 푹 쉬어 승진도 안 시켜주면서? 일만 열심히 해봐라 저절로 승진도 해야지 어? 손님 저기 있네 아무도 없다 해도 외로움 난 몰라요 사랑도 세상도 모두 내 꿈에 살죠 나 기다렸어요? 나도 오래 기다렸어요 이제 체크 내도 돼요? 언제까지 계실 건데요 손님? 영원히 아주 영원히 진영 씨 옆에 있을게요 이제 나 너요 너무 먼 곳에 있지 않기를 그 기쁨의 그날이 그댄 내게 오는 날 숨겨온 눈물 지워 숨겨온 눈물 지워 그대와 남은 건 고맙습니다 우리 날씨는 그날의メalしま을 날씨가 weave 다음 영상에서 만나요.